অনে আইলাম, 50,000 টেকার মোবাইল আনলাম। কত দিলাম রাসেল ভাই যখন। হ্যালো, রাসেল ভাই নি? আমি তো আইছি অখন এয়ারপোর্ট, এয়ারপোর্ট তনে অখন আইছি বানেশ্বর। আমার আইয়া নৌরবা, অনো আটকি গেছি আমি। আইরা নি? শুনলাম মোটরসাইকেল এখান লইছো। ওকে, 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 ছোট ভাই, মারো, পাইরাম আমি। আচ্ছা, ওকে। কিপটার ঘরর কিপটা আলায় না। কিপটা আইছে দেশো। এই কইলে 50,000 টেকা দি মোবাইল লইলিছে। এই বলে কিপটা। আগে আমার মোটরসাইকেলর পেট্রোলও নাই। আল্লাহ মাবুদে জানে তারে বাড়ি দিতাম কোনি। একদিন আটকি যাই আমি। ইয়া আল্লাহ, কোন ঘাটা পড়লাম আমার। কিতা, কিতা ভাই? ভাই, ভাই, ভালা আছি। বিদেশে তো আইতে আর আমরা, আমারে অখন কইবো বাতাই দিলা তুমি। ভাই, ভালা নি তুমি? ভালা। গলাগলি করে। কতদিন বাদে ভাই দেখা। কত বাদে দেখা দেখেও আমার হারাই দিছিল ভাই। ওর কিতা অবস্থা? অবস্থা ভালা না, ধরা খাই। কিলা বাবা? কিলা ইলা ধরা? কপিরাইট টেকরাইট খাই ভাই। কিন্তু এমন এক গেলা রে ভাই, অখন ভাষা খারাপ করা লাগে, অখন কিতা করবো আর? কওয়া যার না। তুমি ছোট ছোট ভাইয়াইন্তরে আমি কইছি, আমার লগে থাকো, থাকো তুমি আমার লগে। এবার আমি ইউরোপ কালি ফাটাই। ওর লাগি তুমি কুন্তা করতে পারো না, মোটরসাইকেলর পেট্রোল নাই, আমিও তো লো মারি। জাগা তো। কাউকা লাগবো নি ভাই? ভাই, গাইল মনে দিলাইছে। না, আপনারে কিচ্ছু কইরাম না। আমার গাড়িরে কইরাম, কিপটা বেশি খাই। কি করে? ও ভাই, ই কিতা জাম করে ওটা? করে বাড়ি দিতে, যখন জাম করে উল্টে বাড়ি দিতে ওটা। জাম হয়ে গেছে। কিন্তু আমার কিছু করার নাই, গাড়ি ব্রেক মারে। না, আরে ভাই, বাংলাদেশে ভাই, আচ্ছা, উল্টে আচ্ছা, ভাই, ভাই। ইয়া। ওরে ভাই। না, না, এই জোর করে তুমি যেটা হাত লাগাইছো, এটা কি?